구독과 좋아요 부탁드립니다. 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 좋아요 부탁드려요. 좋아요 부탁드립니다. 오돌뼈 치즈베리맛 아이스크림 바삭바삭 오징어 꽉 차가운 맛이에요 오이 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 바삭바삭 치즈베리맛 고춧가루 마시멜로우 야무수가 너무 좋아요 고소한 맛 보기엔 역시 행복한 맛이에요 고소한 맛 고소한 맛 고소한 맛 닭다리에 찍어먹는 것 같아요 소스의 치즈는 너무 잘 어울려요 치즈가 더 맛있네요 치즈가 더 맛있네요 치즈가 더 맛있네요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈볼 딸기맛 초콜릿이 너무 좋아요 짬뽕 치즈볼 치즈볼 치즈베리맛 매콤한 향이 살짝 매콤해요 바삭바삭 매콤해요 바삭바삭 바삭바삭 부드러워요 좋은 향이 좋아요 너무 맛있어요 이번엔 고춧가루가 너무 좋아요 너무 맛있어요 고춧가루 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 바삭바삭 치즈맛이 너무 맛있어서 먹으면 더 맛있게 먹으면 더 맛있네요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 정말 맛있어요 치즈가 너무 좋아요 치즈가 너무 잘 어울려요 치즈소스 다음 영상에서 만나요!